আসসালামু আলাইকুম ভিউয়ার্স, আইজ আমরা আবার শুটিংও আই গেছি, আমরা রমজান উপলক্ষে একটা নাটক। তো নাটকটা আমরা বাক্কা সিন সিন মানে করিয়া আরছি আমরা। তো এখন চলের, এখন একটা বালা একটা ওয়েদার আইছে, বহুত মজা লাগের। পুরা দিন থাকি রইদে জ্বলিয়া মুখ উখ লাল অইয়া আরছে। পয়লা শুটিং আইবার আগে জাগা তুকাইতে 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 জাগা সেট মানে সেবা মিলে না কোনো বাজু। রইদে। আর লাস্টে পাইলাম তে এর বাদেও তো রইদ আর ছাড়া নাই তো, এখন তো রইদর দিন, চাইরোবায় রইদ। বাদে পাইলাম তে সিন কিছু জ্বলা জ্বলা অইছে, এখন মোটামুটি এক লাইনো আইছে, রইদ কমছে। মোটামুটি শুটিং চলের, দেখা যাউক কিতা অয়। আর লগে থাকউক্কা। আইলে কি তুই? তুই বেটা মানুষ না? আমরার বর্তমানে শুটিং চলের। সুরাতার ভাই মোল্লা দেখা অইতো। ওই, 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 ইয়া, ক্যামেরা আছে বালা, ইয়া। আমি খালি কইতাম আইলে, আইলে কইবার আগে পড়ি গেছে। আমি বেটা ক্যামেরা ওবা ভিডিও বানাই, আইলে গো তো বড় করে কে জানে। যদি ক্যামেরা ফালাই দে, তোর কিচ্ছু কিতা অসুবিধা না, ক্যামেরা গো ফালাইস না খালি। আবার লো, আবার লো, আবার লো। বান্দা কিতার লাগি খাইল কও আমারে? বান্ধিতাম না। তুমরার ভালা কুনু মোল্লা গাঁওত রাখা যায়। আমরা মোল্লা ঠিক করি, আর তুমরা খাদাও। এখন গফ করে নাটকর লাগান মাতছো না, এমনি দিলা মাতলা মাতলা। ও, সিন শেষ নি? ও, সিন শেষ। দূর যা তো কইতে, আমি এটা মনে করছি আবার সিন চলে। সবক লো, সবক লো। কে রে, কে রে, বেটা? ও বাবা, না, তোমারও বান্দা আমি আসলে কিতা জানি, শুটিং করে গেলে মনে করতো খালি শুটিং চলে। না, না, এরা দুইজনের খালি বান্দা আছে। না, না, মোল্লা আমার রেডি করলাম, আর তুমরা নষ্ট করো। ধরতাম আনি গু। ঠিকই আছেন, তাই নলা করো। এরা বেরাও দিয়ে গেলে কেন? আরে, তুমি গাই দাও। তাই নাকি? মেন ডান্ডা তো তুমি রে বউ। তুমি তোরা লাইনে থাকো, আমি লোক ধরি লইছি। হ্যাঁ, চলো। এটা দিন আইস। এটা দিন আইস। দিন, ওই দিকে দিন। সবক লও, সবক লও। এটা ব্লগ। না, না। চলো, নাইট সিন চলের, আর এখন আমরার জিন্নাত আজানি চলের, দেই। এই ঠিক। এই জিন্নাত চাষ কিতা? জিন্নাত চাষ কিতার লাগি? জিন্নাত বোতলে ভরি দিমু। সুন্দর করে বাজো। চাওয়া নাই। দুশমনি করে দিও না, আমি তাড়াতাড়ি লাইনে লাইনে দেও। ওলা দরকার ওলা দেও। এতে আর মিলাই তারে আল্লাহ, ইলা না। আল্লাহর আল্লাহ দেও। দাঁতো কত কিছু লাগাইলো। হলি, খালা হলি। ও, ওই না হলি। মুসো লাগাও, মুসো লাগাও, মুসো, মুসো। মানষে ডরাইবা না নি? ও, আমরা জিন্নাত, জিন্নাতে চোখ বানাইবো দেখবায়, বানাইলে একবার। তুই এগু এখানো করস কি বে? দে, তুমি দেখো ভাই, তুমি দেখো জিন্নাত, তুমি পারছো না রে, তুমি একবার দিলাইছো। জাবির দেখি, জাবির। ওই বেটা, ঘুরাইল তুই। দে, অলি দাবার। কিতা করে বে, গিয়া এখানো করিলছে। তারা আইজ দুই দিন না। তো ভিউয়ার্স, আপনারা জানইন আমরা শুটিংও গেলে আপনাইন্তরে ব্লগ দেই, কিন্তু দুঃখর বিষয় অইলো গিয়া ই শুটিংও আমরা যাইতে যাইতে অইছে লেট, কারণ আমরা জাগা পাইছি না। আপনাইন্তরে কইছি রইদর কারণে জাগা তুকাইয়া পাইছি না, তো গেছি লেটে, গিয়া বাদে উড়াউড়ি করি লাগছে সিন কিলা কমপ্লিট করতাম, গতিকে আর আমরা ব্লগ কমপ্লিট করতাম পারছি না। তো বাদে আইয়া রাইত সিন করিয়া ফিরিয়া কমপ্লিট করা অইছে না। আর এখন দেখিয়ার তো আইজ বৃহস্পতিবার, যে বুধবার, আর যদি বাদে ব্লগ দেই না তে কইবা নাটক আইবো নি না নি, মানে বাক্কা একটা কনফিউশনো পড়ি যিবা। ওটার লাগি এখন বর্তমানে বাজের 8:45, আমরা আইছি ব্লগ করাত। আর ব্লগ তো শুটিং প্লেসও করি বা রাইত করলে মনে করো আমরা পার্কও করি। তো আইজকু কইলাম নয়া এক জাগাত যাই, মানে আপনাইন্তরে নয়া জাগা দেখাইলাম বা আমরারও বালা লাগে। এক জাগাত ভিডিও বানাইতে বানাইতে কিছু একটা বুরা বুরা লাগি যায়। তো নয়া জাগাত আইছি, আর আপনাইন্তর মানে ব্লগটা দিবার লাগি, যদিও আমরা শুটিং প্লেসও কমপ্লিট করতাম পারছি না। তো সামনে যে নাটকটা আইবো, ই নাটকটার নাম অইলো গি শয়তানে কান্দের। তো সামনে রোজা মাসও আইয়ার তে তা কান্দিবো, তো তার কান্দার সময় আইছে। আর আমরা রোজা মাস আর হিসাবে আমরা কিছু আমল উমল কিছু ফাজিল করতাম, বালা অইয়া চলতাম। এমনেও তো সারা জীবনও বালা অইয়া চলতাম, আল্লায় দিছইন মানুষ বালা অইয়া চলতো করি দুনিয়াত, আল্লাহর ইবাদত বন্দেগি করতো। তো আমরা আরো বেশ বেশ করি করতাম। আর আপনারা সবে দোয়া করবা, আমরার লগে দোয়া করবা, আমরাও দোয়া করমু। তা আমরা সবরে আল্লায় রোজা মাসর উছিলায় মাফ করিয়া দিতো, আর আমরারে বালা বালা কাম করবার তৌফিক দান করতা। আর অতখান কইয়া আমার বক্তব্য অনো শেষ, আর বাকি ইনতাইন মাতিবা। তো ভিউয়ার্স, শয়তান লইয়া আমরার অউ সেকেন্ড নাটক। এর আগে আমরা একটা নাটক বানাইছিলাম শয়তান ফেল কইয়া। তো শয়তান ফেল নাটকটাত খুব ভিউজ আইছে। এই নাটকটা আপনারা দেখছইন নিশ্চয়, আমরা শয়তানর আসমানেদি প্রায় উড়িছি। তো আপনারা ই নাটকটা দেখিয়া থাকইন না, তাইলে নাটকটা দেখিলিবা, ডিসক্রিপশনো আমি লিংক দিমু, শয়তান ফেল। নাটকটা খুব মজার এবং শিক্ষণীয় নাটক আছলো। আর এখন আমরা সেকেন্ড নাটক করিয়ার শয়তান লইয়া। আজকে রাইত আমরা শ্যুট করছি শয়তানর দুই একটা সিন, আর লগে অন্যান্য সিনও আছে, বাট একটা কাহিনী আছে শয়তানর। নাটকটা কিন্তু বহুত সুন্দর অইবো ইনশাল্লাহ, আমরার আশা, আর আপনারা দেখবা, আশা করি আপনাইনতর ভালা লাগবো। আর একটা কথা অইছে কি, আমরার গেছে যে প্রতিযোগিতা করাইছলাম, যে প্রাইজ পাইছইন, তান লগে আমরার কন্ট্যাক্ট অইছে, তানরে আমরা কইছি আমরা ইফজাল ভাইর বিয়ার পরে তান লগে আমরা যোগাযোগ করমু। তাইন কইছইন তান বাড়িত যাওয়ার লাগি কইছে, আমরা ইনশাল্লাহ আল্লাহর হুকুমতে আপনার বাড়িত যাইমু। তো ভাইরে আবারও কইয়ার, আমরা ভিডিওর মাধ্যমে কইয়ার, আমরা ইফজালর বিয়াটা শেষ অই যাউক, এরপরে আমরা আপনার বাড়িত আইমু ইনশাল্লাহ। আর যদি আমরা আইতাম পারি না একান্ত, তাইলে আপনার আওয়ার লাগি অনুরোধ করমু। তো by the way, blog আজকে আমরা প্লেসো শুটিং করতে পারছি না। আর এখন বর্তমানে আমরা আছি স্টেশন, এখন গরমর দিন আইছে, স্টেশন আওয়ার পরে একটা আলাদা বাতাস লাগে, শরীলো বহুত মজা লাগে। আর আগে আগে আমরা স্টেশনো বইতাম, তখন ফ্রি থাকতাম বা পড়ার ফাঁকো আইয়া সময় কাটাইবার লাগি বইতাম। এখনকু ইলা সময় মিলে না আইয়া বওয়ার। তো আজকে বহুত দিন পরে স্টেশনো আইছি, কইলাম ব্লগটা স্টেশনো ফিনিশিং করিলাই, আপনাইনতর লগে সময় গপশপ করি। আর গেছে আমরা নাটক একটা ছাড়লাম শবরাত নিয়া, ই নাটকটা তো খুব ভিউজ অইছে, ফেসবুকো তো বহুত ভিউজ অইছে, আর ইউটিউবো অইছে মাশাল্লাহ। বাট ইতা নাটক বানানির পরে আমরা গাইল খাইতে লাগে। এর কয়েকদিন আগে আমরা একটা নাটক বানাইছলাম বাংলাদেশ গিয়া, ও আমরার শাহজালাল সাহেবর মাজারো গিয়া। তো ইখানো একটা মাত মাতিছি, ইখান লইয়া আমরা অনেক গাইল খাইতে লাগছে, আর ই নাটকটা লইয়াও আমরা অনেক গাইল খাইতে লাগছে। তো আমরা গাইল আপনাইনতর মাঝে কিছু মানষর মানে বাদ লাগে, ওই হিসাবে আমরারে বকইন, কিন্তু আমরা ইউটিউবো যারা দেখইন এরা কিন্তু আমরারে বকাবকি করইন না, ইখান আমি 100% কইমু। বাট ফেসবুকো যখন আমরা যারা দেখইন এরার মাঝে অনেক আছে তোমার আখতা দেখছে, সোয়াইপ করিয়া যার যার আখতা আমরা ভিডিও আইছে দেখছে, দেখার পরে নতুন লাগছে আমরা কীরকম ভিডিও বানাই, আমরা ধারাবাহিকতা না জানিয়া আখতা ভিডিও একটা দেখিয়া একটু এখান দেখিয়া আমরার প্রতি মনে হয় বাদ চিন্তাধারা আয়, ওই হিসাবে গালি আয়। বাট আমরা প্রত্যেকটা ভিডিও বানাই, কিচ্ছু না কিচ্ছু শিখিবার থাকে আমরার ভিডিওত। আর কুসংস্কার দেশো বহুত বেশি, আর কুসংস্কারো লিপ্ত মানুষও বহুত বেশি, যার কারণে মানে বাদ এক জিনিস তুলিয়া ধরার পরে মানষর চকুত লাগে না, বাদ এগু না, এগু বালা। আর ও কারণে আমরারে অনেকে গালাগালি করইন, বাট আমরা গাইল খাইতে 100 বার আর রাজি আছি, কিন্তু আমরা মানে সত্যর পথটা ছাড়িয়া যাইতাম নায়। সত্য যে জিনিসটা, এই জিনিসটা আমরা ভিডিওর মাধ্যমে যে কোনো অবস্থায় তুলিয়া ধরমু সমাজো, যাতে ফিউচারো এরকম কুসংস্কার থাকে না। আর যতদিন বাঁচিয়া থাকমু ইনশাল্লাহ চেষ্টা করমু। আপনারা আমরার লাগি দোয়া করবা, যাতে সমাজর যেগুলা কুসংস্কারমূলক জিনিস আছে তুলিয়া ধরতাম পারতাম আপনাইনতর সামনে। অটুকু দোয়া রাখিয়া আজকের ভিডিও এখানো সমাপ্ত করলাম।